ప్రెసెంటింగ్ కలంకారీ మైసూర్ క్రేప్ శారీస్ అండ్ శారీ కలర్ కాంబినేషన్ వచ్చేసరికి మనకి క్రీమ్ విత్ పర్పుల్ కలర్ కాంబినేషన్ అండి. అండ్ సీ ద ఫ్యాబ్రిక్ క్వాలిటీ. ఫ్యాబ్రిక్ అయితే మనకి చాలా సాఫ్ట్ అండ్ లైట్ వెయిట్ ఉందండి. బాటమ్ వచ్చేసరికి వీ హ్యావ్ స్మాల్ కంచి బోర్డర్స్, జెరీ కంచి బోర్డర్స్, బోత్ సైడ్స్ కూడా మనకి డిజైన్ ఈక్వల్ కంచి బోర్డర్స్ అండ్ శారీ ఫ్యాబ్రిక్ స్పీచ్ క్వాలిటీ అండి. చూడండి ఎంత బాగుందంటే. అండ్ దిస్ ఇస్ ద పళ్ళు, కాంట్రాస్ట్ టైప్స్ పళ్ళు. అండ్ దిస్ ఇస్ ద బ్లౌజ్, కాంట్రాస్ట్ ప్లెయిన్ బ్లౌజ్ విత్ బోర్డర్. అండ్ సారీ ఆల్ ఓవర్ కూడా మనకి ఇలా చాలా క్లాసీగా ఫ్లోరల్ డిజైన్ అనేది వస్తుందండి. దట్టు క్రీమ్ కలర్ వల్ల ఇంకా మనకి చాలా లుక్ వచ్చింది. సారీ క్రీమ్ అండ్ పర్పుల్ ఎవర్ గ్రీన్ కలర్ కాంబినేషన్.